না, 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 না। দোস্ত, দেশটা পুরা চোরে ভইরা গেছে। এইটাই তো হেই মসজিদ, যে মসজিদে গত 2 বছর আগে জুতা চুরি করতে গিয়া ধরা খাইছিল। ও মাই গো মা, অমাবস্যার রাইতে হাড্ডিগুলার গিরায় গিরায় সেট করে ওঠে, সেট করে ওঠে। ইমাম সাহেব মানে খাড়াই গেছে। ভাই, যান, যান, আপনি সামনে যান। না, না, আমার জরুরি কাম আছে। যান। জি, জি, যান, যান। দাঁড়াইতেছি। সবাই দাঁড়াই গেছে। আল্লাহু আকবার। আল্লাহ। ও মা গো! কি সুন্দর সুন্দর জুতা রে বা! ওরে! এই, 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 রুকুতে চলে গেছে। আল্লাহু আকবার। ঠেঙের তল দিয়ে একটু চাই দেখি। ও মাই গো, ও মাই গো। সুন্দর সুন্দর জুতা। আহ! সামি আল্লাহু লিমান হামিদাহ। আল্লাহ। আপনাগো কাম আপনারা করেন, মোর কাম মুই করি। এই পাশ থেকে এক জোড়া দেখছিলাম। ওকে। বেটা কি মোর লগে চালাকি করে নি, হ্যাঁ? একখান জুতা মানে ভিতরে রাখছে, আর একখান বাইরে রাখছে। কত বড় খারাপ। বেশ, এটা নিমু না। আচ্ছা, তাহলে আর বেশি দেরি করে লাভ নাই, হুজুর কখন আবার সালাম ফিরাই ফেলায়, চলি যাই। ও মা গো মা। এই মসজিদে দারোয়ান আছে, ঢোকার সময় দেখলাম না কা? যাও গিয়া, সামনের দিকে আউগা, বিসমিল্লাহ। সালাম দিয়া চলে যাই। আসসালাম। ভাই, কি হইছে? ব্যাগে কিচ্ছু না। ওই বাজার থেকে মুই বাচ্চাগুর লাগি ওই যে জুতা কিনছি। কি কন? আপনে হকলটি দেখছেন? সর্বনাশ, সর্বনাশ। তাইলে ভাই এক কাজ করি, চলেন দুইজনে মিলে ভাগাভাগি করে লইয়া যাই। না, কইছিলাম আর কি, ভাগাভাগি করে নিলে অর্ধেক আপনার, অর্ধেক আমার, বাস, সমান সমান। ভাই, মোরে যাইতে দেন। ওকে। ভাই, ভাই, কান্ডা ছেড়ে দেন ভাই। আহ, কি কন? চুরি? চুরি তো মুই একলা করি না, মোর বাপেও করে পাশের মসজিদে। কি কন? চুরি করা মহাপাপ। এটা আপনার কাছে প্রথম শুনলাম, বুঝছেন? এর আগে যতবার ধরা খাইছি, ধইরা খালি কইন্যা, কইন্যা, কইন্যা। কেউ এই পর্যন্ত একবারও কয় নাই চুরি করা মহাপাপ। আর কি, এই জুতা চুরি করলে মুসলমানরার মসজিদে ডরে নামাজ পড়তে আয় না, হের লাগি তো মুইও খালি পায়ে ঢুকছিলাম, যাতে আমার জুতা কোনো চোরে নিতে না পারে। কি, এইগুলা সব ইহুদিগো চক্রান্ত? আগে তো কোনো সময় ভাইবা দেখি নাই। ভাই, এই জুতা ভাই, আপনে ভিতরে রাখিয়া দিন ভাই। মুই এই কানে ধরে শপথ করতেছি, আজকের পর থেকে আর মুই জুতা চুরি করুম না। হ্যাঁ, মুই মুসলমান না, কিতা কন আপনে? মুই মুসলমান নই, আরেক মুসলমানের এত বড় ক্ষতি করতে পারতাম না। মুই চোর হইতে পারি, বুঝছেন, কিন্তু মুসলমানের ক্ষতি করতাম না, বুঝছেন ভাই? এই মুই কানে ধরে আপনার সামনে ইয়ে করলাম, হ্যাঁ। আল্লাহ, তুমি মোরে মাফ করে দিও। হেতে মোরে বুঝাইছে, পাপীরে নয়, পাপকে ঘৃণা করো। ভাই, যাই, এই পাশের মসজিদে মোর বাপেরেও লইয়া বাইর যাই, বাপরে তো বুঝান লাগবে, নাইলে বাপ তো হেই মনে করেন 40 বছর ধরে কাম করতে আছে। ভাই, তাইলে যাই, হ্যাঁ, আপনারে অনেক অনেক ধন্যবাদ। আসসালামু আলাইকুম। আব্বা!